생각보다 잔혹한 습성의 동물. 생긴 것도 무시무시한 오늘의 주인공은 바로 슈빌이야. 슈빌은 총소리를 내는 새로 알고 있는 사람들이 많을 거야. 하지만 엄청 잔혹한 습성도 가지고 있어. 바로 시블리사이드, 형제 경쟁 혹은 형제 살해라고 해. 슈빌 새끼들은 태어날 때부터 서로를 라이벌이라고 인식해서 경쟁을 시작해. 주로 몸싸움을 하는데 먼저 태어난 첫째가 몸집이 더 크니 애초부터 공정한 싸움이 아닌 거지. 이 모든 싸움을 부모새는 그저 방관하다가 승자가 정해지면 음식을 건네줘. 결국 패배한 새끼는 굶어 죽거나 기력고갈로 죽는다고 해. 이는 음식이 적은 곳에서 살기 때문에 생겨난 습성이지만 음식이 풍부한 동물원에서도 나타나는 유전적 본능이라고 해.